রে ভাতিজা, কান্দা, কান্দা, কান্দা। ও বেটা, ভাতিজা, ই বেফানা লাগিয়া খেতো থাকি কিতার লাগি বারোস? চাচা, উবা, উবা, রান ভাঙ্গাই যায়। আচ্ছা, কইয়ার চাচা। হো, মানে যে মুটা সাপ এগু দেখছি রে বো। ডর মাই গেছে, দৌড়িয়া আইছি। ও আচ্ছা, আচ্ছা, ভাতিজা, ও মনে অই গেছে। এডি, ভাতিজা, আমার ফুয়াইন্তে প্রতিদিন বিচার দেইন, তুই বুলে তারারে রাস্তাত আইতে যাইতে লাগালাগি করস, ইটা কিতার লাগি, হে? আর তারা বিচার দেইন, তুই তারার ললিপপ কাড়িয়া খাইলাস, এ দে ভাতিজা, ইগুন তোর ছোট ভাইয়াইন নানি, ই তারার লগে লাগালাগি করস কেনে? ইটা কিতা মাতরা চাচা, ইটা আমার ছোট ভাই নানি, ইটা আমার হুরু ভাইয়াইন, ইতারে পাইলে আমি কত মায়া করি, পথে ঘাটে পাইলে। আর হেদিন আমি ঢং করছিলাম, ও মনে কয় তারা কিতা কইতে তোমারে, কিতা কইছে গিয়া আর বা চাচা। এরে ভাতিজা, আমার ফুয়াইন কিন্তু জীবনে মিছা মাতইন না, বুঝছস নি? তুই লাগছস গতিকে আমারে গিয়া বিচার দিছইন, বুঝছস নি? আচ্ছা যা, এখন থাকিয়া লাগা বাজা করিস না আমার ফুয়াইন্তর লগে, বুঝছস নি? না খারাপ পাইলি? না চাচা, খারাপ পাইছি না, তবে আমি লাগছি না চাচা, এমনি ঢং করছিলাম, ও মনে হয় তারা ইটা। তুই লাগছস গতিকে তারা বিচার। আচ্ছা চাচা, আর জীবনেও লাগতাম না তারার লগে। এখন চাচা এক কাম করো, 50টা টেকা দেও তা করি, আমার থুড়া দরকার আছে, বিকালে যাইমু আনিয়া। ও বেটা ভাতিজা, টেকা পয়সা বড় কথা না, ধর 50 টেকা খুঁজিছস নে গিয়া, তারপরে আমার হুরুতাইন কুন্তার লগে লাগালাগি করিস না, ইগুন তোর বাড়ি খেয়াল রাখিস, ইগুন তোর ভাই নানি বেটা। আচ্ছা যা, যা, টেকা ইগুন। ওয়ালাইকুম আসসালাম, যা। বাবা সগির আলী, আর শামসু, পড়ালেখার যেলা লইয়া যাইয়ার, সুন্দর করি পড়ালেখা করিও, শয়তানি করিও না, বাবার মান সম্মান মারিও না, তুমাতানরে দিয়া বাবার সারা আশা, ভরসা, স্বপ্ন, সুন্দর করি পড়ালেখা করিও। আব্বা, আমি একটা দিন কোনো শয়তানি করিনি আব্বা। তোমার ফুয়া গিয়ে ফুয়া বুঝালে খালি আমার লগে লাগবে। কথা মাথায় লাগিয়ে আনছি, হে? আইছো শূন্য পড়ালেখা, কথা তো ভাই, দেখো রে বাল্লা বড় মুসিবতো পড়ছি, আর মারতাম না বাবা, আয়, আয়, আইও, আইও রে বাবা, আইও। আচ্ছা, আর মারতাম না। স্যারে মারলে রাগ করিও না, বুঝছো নি? পড়ালেখা করিও, সুন্দর করি। আমার মজা লাগে। আচ্ছা, দিমুনে, দিমু, দিমু। ও মাস্টার সাব, বাড়িত আছো নি? ও মাস্টার, বাড়িত আছো নি? দেখো, ও কইছে শয়তানি করতো না, আবার তোর মাস্টার সাব নি? আমি মাস্টার সাব কইয়া ডাকলাম করি, তোর মাস্টার অই গেল নি, হে? তারে মার না, না, না। মিজাংদারে ফুয়াইন্তরে লইয়া বড় মুসিবতো পড়ছি, আল্লাহ, ইস, আমার বড় ইগুতারে কেনে দিলা, মিজাংদার ফুয়া কুনানোর, জানে কর কিতা করতাম। মাস্টার সাব বাড়িত আছো নি রে বো? সালামু আলাইকুম। স্যার বাড়িত আছইন নি বা? ওয়ালাইকুম আসসালাম। জি অয়, বাতি, জি অয়। ও, এরার কথা কইছলায় নি আমারে? ওই রে বাবা, আমার ও গরু ছাগল গুন্তর কথা কইছলাম তুমারে। ও লইয়া আইছি, ও গুন্তারে তুমি মানুষ বানাইয়া দিতায়। কইলা নু বা, তুমার একে পরে ওয়ান আর একে পরে টু, ইগুন দেখবা ভান্ডা ভান্ডা লইয়া আইছো। ও বেটা, ভাতিজা, ও অগ্গে পরে টুত আর অগ্গে পরে ওয়ানো। ও বেটা, ইগুন খাইয়া ভান্ডা অইছইন, বয়সে ভান্ডা না। ও দেখো গুর পেটর অবস্থা। ও, আচ্ছা বাবা রে, আমি চেষ্টা করমু তুমার ইগুনতরে মানুষ বানাইবার লাগি। বাদ বাকি তুমি যেন দোয়াও করবায়, আল্লাহ তাআলা তারার ভিতরে যতখান বুঝ দিছইন, অউখানর উপরে তারা থাকবা, বুঝছো নি কিতা কইছি? তুমি যেন করিতে পারবায় নি আমার গেছে? আমি পারি, আমি পারি। হ্যাঁ? আমি দাদা পারি। ও বেটা ভাতিজা, ও তুমারে তো সমঝাইয়া গেলাম, বুঝছো নি? আমি যাইয়ার গি বিচারো যাইতাম, সময়ও নাই। আর যুদি শয়তানি করইন বাবা, মাংস তুমার আর হাড্ডি আমার, বাদ বাকি দেখমুনে। যাইয়ার গি। আচ্ছা, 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 আমি দেখমুনে চেষ্টা করি পড়াইতাম পারি নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, তুমরা বও। আসসালামু আলাইকুম। তুমরা বও, সুন্দর বও। আমি আই। স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বও। বাক্কা ভদ্র আছইন দেখা যায়, সালাম উলাম করো। ও, আব্বা কিতা কইলা বে ছাল দে? কইলা মাংস বুলে ছালর আর আব্বা বুলে হাড্ডি। আব্বা মনে হয় মাংস আনাত গেছইন বাজারো। ও, তে আমরা মজা খালি খাইমু। তে আমরা পড়িলাই জলদি জলদি, স্যার আমার আমরা পড়িলাই। আমরা পড়িলাই। ওই যে ফাঙ্গাস মাছ দেখছস নি, ফাঙ্গাস মাছ? আমি আজকে ফাঙ্গাস মাছ আঁকিমু, বুঝছস নি? তুই দেখবে, হ্যাঁ? বাইরে দেখাই দিস। ভালা আছো নি তুমি তাইন? জি, স্যার, ভালা আছি। তুমার আব্বায় খুব ইচ্ছা করি দিছইন পড়িতায় করি। স্যারে যেতা পড়াইমু, অতা মন দিয়া পড়িবা। স্যার, আমি সারা পারি, স্যার। সারা পারো। আমিও সারা পারি। সারা পারোতে তুমি তাইন অত বড় বড় অইছো, এখনো ওয়ান আর এখনো টুত কিতার লাগি? ও স্যার, পড়াত বইয়া আনলে ওই খালি শয়তানি করে, খালি পড়ায়। জি না স্যার, ওকে শয়তানি করে। আচ্ছা, তুমার নাম কিতা কও চাই? আমার নাম সগির আলী। উবাইয়া কওয়া লাগতো না, বইয়া কও, সগির আলী নি? তুমার নাম? মখলেস। মখলেস। কত সুন্দর সুন্দর নাম নি তুমার। তুমি কিতা কিতা পারো যে কও চাই? আমি কবিতা পারি, স্যার, এগু কইলাই কবিতা। আচ্ছা, বইয়া কও, বইয়া কও, বইয়া কও, বইয়া কও। কও চাই। স্যার, আমি জসিমউদ্দিন মিয়ার বিখ্যাত একটা কবিতা এগু পড়িয়া হুনাই আপনারে, স্যার। আপনারা কিন্তু নাম্বার 100 দেওয়া লাগবো, স্যার। আচ্ছা, দিমু, ইলা মুখ বানাইয়া কেনে দে, সুন্দর করি কও চাই, কও চাই। আয়, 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 ছেলেরা। ইটা কিতা তোর কবিতা? আয়, আয় কিতা? সুন্দর করি কও। আয় ছেলেরা, আয় মেয়েরা ফুল তুলিতে যায়, ফুলের মালা গলায় দিয়ে নানা বাড়ি। এই, তুই গান কইরে না কবিতা কইরে? স্যার, ইগু কবিতা, স্যার। গানো লাগা নাচি নাচি কস কেনে? আর ইনো মামার বাড়ি কইতে তো নানা বাড়ি কস কিতার লাগি? স্যার, আমার তো মামা নাই, নানা। নানা আছইন, অখন নানা বাড়ি কইতে নি? তুই না তো যে কবিতা লাগে ভুল করছইন। আমার কবিতা কিন্তু মামা নাই, আমি নানা। পণ্ডিতি করিও না, ইনো ভুল করছইন না, ইনো মামার বাড়ি কইছইন। মামা কইতাম। ও মামা গো। তাতে আব্বা জিগাইবা তোর মামা কানো পাইছইন? তুই কো স্যারে কইছইন মামার বাড়ি, কবিতা যেলা লেখা অলা। ও। আচ্ছা, বুঝছি, বুঝছি, কান্দিস না, কান্দিস না, কওয়া লাগতো নায়। আরে, তুমরারে কাইল থাকি সুন্দর করি পড়াইমু, বুঝছো না নি? এখন পড়া যেগুন দিমু, অগুন তুমরা বাড়িত গিয়া পড়ি আইবা। হ্যাঁ? তুমরা এখন যাও গিয়া। বেটা যে মুসিবত এগুন আমার গেছে দিল, এগুন তো যে জঙ্কার লাগায়। আমার বন্ধুরে কই পাবো সখী গো, সই গো আমার বলো না। এ মাস্টার সাব, এ মাস্টার সাব। এরে। উবাউক্কা, উবাউক্কা। কিতা রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছো নি? ও, এক মাত আছিল আপনার লগে। আচ্ছা, ইনো রইদ লাগে, তুরা ছাওয়াত যাই গি মাতিবায়, আও। আচ্ছা। ইনো রইদর মাঝে কিলা লাগে না নি? ইয়া আল্লাহ, আজকে যে রইদ উঠছে রে জীবন। আজকে রে। ও, কিতা কইতা কও চাই বাইরে? আচ্ছা, মাত অখানো মাস্টার। অউ দিন চান্দালি চাচার আড়ুয়া দুগুরে আপনে পড়াইরা, বুঝছইন? ইগুন পড়াইয়া আপনে কিতা পাইরা? ইগুনতরে আপনে কিতা বুঝাইবা? আর তারাও কিতা বুঝবো? ইগুন আড়ুয়া দুইওগু, বুঝছইন? আপনে তো চাইলে ভালা একটা জাগাত চাকরি করতা পারইন, ভালা একটা জাগাত টিউশনি করতা পারইন। আপনে ইগুনতরে পড়াইয়া আপনেও বুঝতা নায়, তারাও বুঝতো নায়, বাদেও আপনে অইবা বদনামি, বাদে চান্দালি বেটায় কইবা, মাস্টরে কিতা পড়াইলো, আমার ফুয়াইনগুইন্তা তো কুনু রেজাল্ট পাইলা না। অউ ইতা আপনে অইবা বদনামি, বুঝছইন? অউ কামর লাগি আমারে ডাকিয়া তুমি আটকাইছো নি? তুমরা রে বা কুনু খাইয়া কাম পাও না, বুঝছো নি? আমি মনে করছি আদানি কুন জিনিস আমারে কইবা ডাকিয়া আটকাইতে। না, কইছলাম ভালা কথা আপনারে, যে আপনে যে লেভেলর স্যার, বুঝছইন নি? আপনে ভালা একটা কোচিং সেন্টার খুলিয়া আপনে যুদি মনো করউক্কা অইন্য ছাত্রছাত্রী পড়াইতা, তে আরো ভালা আপনে ইনকাম করতা পারলা অনে, রুজি করতা পারলা অনে, আর আপনারও সসম্মান আরো বাড়িলো অনে। আর ইতারে আপনে পড়াইয়া কুন সম্মান পাইবা, আর কুন মানুষ বানাইবা, আর আপনেও মনো করউক্কা কুন রুজি কররা, ইতা না অইবা গরু, না অইবা ছাগল, বুঝছইন? ইতারে আপনেও পড়াইয়া কুন্তা করতা পারতা না, তারাও কুন্তা অইতো না। হুনো জীবন, তুমি বাইরে ইতা আকল দেওয়া লাগতো নায়। আমরা লেখাপড়া করছি ব্যবসা বাণিজ্য করার লাগি নায়, টেকা রুজি করার লাগি নায়। চান্দালি চাচার ফুয়াইন ইগুন যুদি বেআকলও অইন, আমার চেষ্টা করা উচিত অইলো গি আমি ইগুনতরে মানুষ বানাইবার লাগি। বাদ বাকি আল্লাহ তাআলা আব্দুল তাআলার যেহেন দিয়া দেইন ইলিমটা, তারা ভালা মানুষ অইবো। আর যুদি লেখাপড়া করতে পারে না, তে তো বাপে বুঝবা যে আমার ইগুন বেআকল, কিন্তু আমার দায়িত্ব অইলো গিয়া বাদ অউক আর ভালা অউক, আমি সবরে এক চোখে দেখা। তুমি যে বাইরে টেকার লোভ দেখাইতরায় আর কইরায়, ইতা পড়াইলে ইজ্জত সম্মান কুন্তা পাইতাম না, বাদে আর কানো গিয়া দুষী বনমু, ইতা আকল তুমি বাইরে দিও না, বুঝছো না নি? ভাইর লেখাপড়া করানির বাক্কা বয়স অইগেছে, তারার থাকি আরো বাদ বাদ ছাত্রছাত্রীরে ভাইয়ে পড়াইয়া মানুষ করছি ইনশাআল্লাহ আল্লাহর হুকুমে, বুঝছো না নি? আর আমার দায়িত্ব অইলো গিয়া রে ভাই, আমি ইগুনতরে বুঝাইমু, বুঝাইয়া পড়াইমু, না পারলে তো আর কিতা করবা, কিচ্ছু করার নাই, বাপরে আনিয়া কইমু, তুমার ইগুনতরে মানুষ করতাম পারছি না। আর এক কথা হুনিয়া রাখো, মা বাপে জন্মাইন ভূত, আর শিক্ষকে বানাইন ফুত। তে আমরার দায়িত্ব অইলো গিয়া বাচ্চা কাচ্চারে আমরা পড়ানি, বুঝানি, যতটুকু আমরা জানি অতটুকু। আচ্ছা রে মাস্টর, ভালা কথা কইছলাম, কানেদি হামাইছে না। আচ্ছা, রাও, বাসা মাইলে বুঝ ভাই, ভাই। রাও, আকল দিও না। খালি আসইন ফেস লাগানিত, এগুরে পড়াই আনি, মানুষ বানাইলে আনি, ও ধান্দা তারা। কোন ভালা অইবো, ওই? জলদি বড় অবে, জলদি বড় অবে। কত বড় অইবো? এই, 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 তুমরা দুইও যাই না কিতা করলু? আব্বা! আব্বা! তুই জানি? স্যারে কিতা কইন জানি নি? কিতা কইছো? কইছে গাছ যদি বড় করতে হয় নাই, তাইলে আলো বাতাস ওটা দিতা। ওটার লাগিয়া আমার ভাইয়ে লাইট দেওয়া, আমি দিয়ে বাতাস। আরে বাল্লা, আমার গো গুনতা দে দিয়া তুমি আমারে মুসিবতো ফালাইছো আল্লাহ। এ বেজাঙ্গার ফুয়াইন, ই মরা গাছ ইগু আর জিত অইবো নি রে। এ বেজাঙ্গার ফুয়াইন, পড়া লেখাত কুম্বালা যাইতায়, তুমরারে সারা দুনিয়ায় ঢুকাইয়া পাইয়ার না। এ, তুই তাহলে তো নিলা। বেজাঙ্গার ফুয়াইন কুম্বালা পড়া যাইতায়, সারা দুনিয়ায় ঢুকাইয়া তুমরারে পাইয়ার না। ধরো, ধরো, বাজারে তুমরার লাগি লাড্ডু আনছি। ধরো, খাও, খাইয়া খাইয়া পড়াত যাও রে বাবা, অখন। যাও, যাও, ফটাত যাও, খাইয়া খাইয়া ফটাত যাও, যাও। বিয়া হইবা? আব্বা, ওখান টাকা দিবা বিকালে। আচ্ছা, ফটাত লেখা করি যাও, যাও। দিমু, বাবা, দিমু, যাও। আমি আবার তাদের লাইন মারিয়া, আমার খেলা নিয়ে যাচ্ছি। আরে, আব্বারে কইছি, আমরা খেলা দিয়ে খেলা। এবার আব্বারে বলে, আব্বা তুমি মারবা, বুঝলি? আচ্ছা। বলি না, হ্যাঁ? আমরা মজা পাই। তুই কিতা বলছো, এটা তোমরা? আমরা তারা কাছে মারা যাই, আর আমরা লাড্ডু দিই, আর টাকা দিতাম যে মজা, যে মজা, আমরা কত তাই নাই নি। ললিপপ খাইমু। ইনে এখান নিবে, তোমরা মানুষ দুগু। আর তোর বাপে এখান দিলা নি, তোর বাপে যে কিপটা, ওই নে, ভাইয়ে তোরে দুখান দিয়ার, ধর। কথা তো। ওই নে। আব্বার লোক তো ভুল তুমি। ওই, দুইজনে দুখান নেও গিয়া, ধরো। ভাইয়ে ওখান নেই। দে মালা, দে মালা। দাদা কোনো বলা গো। তাহলে এখান দিতে, আমার এখান দিতে। তাই দে মালা। আব্বা দেখি যাবে, দে। আমি যাই, বলা দেখা। যা, যাও, করো গিয়া। দেখছো আমি 100 টাকা আনি দিছি, 20 টাকা দিয়া, বিয়া করলে কিলা ঠকা যায়। এই জীবন, এই খাদা, ও ভাইয়া, ও ভাইয়া। এই দোকানদার ফুয়া, ওয়ালাইকুম সালাম, সালাম করিস না। এই, তুই মাস্টরর গেছে আমার ফুয়াইন্তর কিতাবর দাম গাছে। এই, আমার ফুয়াইন যদি খাদা পাইন আমার লাগিয়া, তোর সমস্যা নি, হে? তুই কিতা লাগি আমার ফুয়াইন্তর বদনাম গাছ, হে? আচ্ছা, আচ্ছা, ও কিতা কও, মাস্টরর লগে আমার সম্পর্ক, এমনে মাস্টরর লগে আমি গপসপ করি, ভাই। চুপ মার, চুপ মার, বেজানদার ফুয়া। তোরে কত মায়া করি, পথে ঘাটে পাইলে টেকা পয়সাও দেই। এই, তোর লেটার গুলা বার করতাম নি, জুত করি মুতিয়া পানি লস না, আর আমার ফুয়াইন্তর বদনাম গাছ, হে? এই, মসজিদো গিয়ালে সাবান হারাইস পকেটো, টিস্যু হারাইলাস পকেটো, মিজাংদার ফুয়া কুনানোর, আরেকদিন আমার ফুয়াইন্তর বদনাম গাইস না, মাস্টরর গেছে। আচ্ছা, ও কিতা মাত মাতো কও চাই? মাস্টরর লগে আমি আবার কিতা কইলাম? আমি, তারা আমার ছোট ভাই, আমি তারারে কত মায়া করি। আর তুমি যেন কইরা, ও মাস্টরর লগে আমি কিতা মাত, মাস্টরর লগে আমার সম্পর্ক আছে, খাতির আছে, এমনে মাত কথা মাতি, গপসপ করি, আর মনে করো এমনে পরামর্শ দেই তার। এই যে দা, তুই আবার দিতা মাস্টররে পরামর্শ দিতে, কানোর খেগু তিন না তো ডইজার বন্দর গিরো, আরেকদিন ইতা করলে আমি পদক্ষেপ নিমু, গাঁওর মুরব্বি অকলর গেছে বিচার দিমু। আচ্ছা, যাও, যাও, বালা মাতিলে ও বাদ কও। ওই দেখা। এই, মজা খাই বন্ধু। তুই কইস না, হ্যাঁ? আরে ডাক দে, করিতাম না এখন। ও sir! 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 এ, তোমরা আইছো নি রে? ই স্যার! ও স্যার, পড়াইতা নাই নি? ও, তোমরা বও, বও, আমি আইয়ার। পড়াইতে যাই। ওই, হুন, আমি টেকাতে পাইতে নাই। তুই আবার কইস না, বুঝছিস নি? আমরা বাদে মজা খাই নি। ইয়া, তোমরা আইছো নি রে? ও, আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। আর টেকা 200 পড়ি গেছে তলে। স্যার, আমরা স্যার দেখছি না, স্যার। তোমারে কইলাম নি তুমি নিছো। কিতা রে রাহিম? স্যার, ভাইয়ে নিছইন না। ভাইয়ে নিছইন না কস। হাছা মাত মাত। ভাইর কথা আইলা কিতা লাগি? ভাইরে কইলাম নি হে নিছে করিয়া? হ্যাঁ? স্যার, পড়া দিতা না নি, স্যার? পড়া দিমু বা। ভাইর কথা কইলে কেনে? ভাই নিছে নি? চলো। নিছে না নি? ইলা, ইকে তো কিতা দুসু মুসু করে, এই। স্যার, কালকে পড়া করি আইছি, স্যার, একটু পড়াইলাই। পড়াইমু বা। এই, আবা, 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 হাছা কথা কও। ওকে কোনো পাইছি নি, ওকে পাইছি নি? স্যার, ভাইর পকেটো দেখছি। দেখছো? জি, স্যার। আর তুই দেখছত নি রে? স্যার, আমি নাই নি, স্যার। দেখছি আমি পড়া খাইছি না নি, স্যার। মানে আপনি আসলা না, স্যার। অনেক কিতা পাইছি, স্যার, আমাদের। দেখি, ওই তো, ওই তো এখানে আমার টেকা। দেখি, ওদে। এলাচ কিতার লাগি? আইজত পড়িতে, কুন্তা পাইলে এখন দিতে রানি, জিগাইতে রানি এখন খা। হ্যাঁ? তোমরা তো দেখা যায় রে, লেখাপড়া করতে না করতে না, দেখা যায় তোমরা মাত্র জিনিস পাইলে দেখা যায় তোমরা ফিরিয়ে দিতে না। স্যার, হে আমারে কইয়া দিছে, স্যার, কইছে, স্যার। না, স্যার, আমি এটা করতে পারি না। ওই, ও, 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 তোমরা রে আমি আর পড়াইতাম পারতাম না। তোর বাপর গেছে যাইমু, তোমরা যেলা তোর বাপে আনি দিছইন, ওলা তোমরা গেছে দিলে তোমরা যাও। তোমরা দিয়া আমার আর অইতো নায়। স্যার! উঠ, আর স্যার নাই, উঠ, উঠ। যা, ও তোর টেকা নে। টেকা নে, স্যারর টেকা পড়ছে, অখন তো তুমি লুম করি নিলে। এ তোমরা কিতা মানুষ বানাইমু আমি, কিতা মানুষ বানাইমু? চল, ধর তো। আয়, চান্দালি চাচারে পাইতাই। তোর বিয়া করছো তো নিকুল দিয়ে আমার আর হইতো না। চাচা, আপনে বড় মুখ করি আপনার ফুয়াইন্তরে আমার কাছে দিছলা মানুষ বানাইবার লাগি, পড়াইবার লাগি। ওই রে বাবা। আপনার ফুয়াইন্তর যে অবস্থা, পড়ালেখা তো বুঝইন না, বেয়াদবির শেষ নাই। বাদ বাকি অইলো গিয়া চাচা, কেউরর কুনু জিনিস থইলে ইতা আবার আরামত পাওয়া যায় না। এক কাম করউক্কা, ইতা ফুয়াইন নিয়া আপনে আশা ছাড়িলাউক্কা। আর আল্লাহকে ওয়াস্তে বা আমারেও বদদোয়া দিও না। আর তুমার এগুনতে যেতা করইন, অউ তো হেদিনকু আমার টেকা 200 টেকা পড়ছে। আগেও আর এগুনতে পড়িয়া গেছে না, সময় মনে হয় বাকসলা মানি ব্যাগ পড়ি গেছে। তারার নিয়ম আছিল না, তারা পাইলে এগুন কইতা, "স্যার, টেকা 200 পাইছি, এগুন কার, আপনার না আরো কেউরর?" আপনার বড়টায় হে কাম লইলিছে। তারে হুরুগুরে কুদাম দেওয়ার কারণে হগে বাদে কইছে, এগুন বুঝি হে পাইছে। বুঝছইন না নি? তে ইতারে চাচা, যদি আপনে দেইন, মানষর সমাজো আপনারে আরো বেইজ্জতি করবা ইতায়। তারে বাড়িত রাখউক্কা, আর পারলে বুঝাউক্কা, আর অউ কাম কাজো লাগাউক্কা, বুঝছইন না নি? আর আমারে বদদোয়া দিও না, আমি আর ইতারে মানুষ করতাম পারতাম না রে বাবা। আপনে বড় মুখ করি দিছলা, বুঝছইন না নি? আমি আর ইতারে পড়াইতাম পারতাম ও বেটা ভাতিজা, তোরে তো ইগুনতরে তোর কান্দাত দিতে সময় চাচায় কইয়া দিছে না নি? ইগুন আবার আডুয়া জাডুয়া কিচ্ছু বুঝইন না। অউ দেখ ভাতিজা, চাচায় কই, ইগুনতরে যদি টেকা 500 টেকা দিয়া কই, অউ কিচ্ছু খরচ আনো, তারা তো 5 টেকার লাড্ডু, 5 টেকার ললিপপ খাইয়া 8.5 টেকা দিয়া আইন। কিচ্ছু বুঝইন না হিসাব নিকাশ, ইগুন তো বুঝে না রে বা চাচা। ও বেটা ভাতিজা, হিনো আমি আর কিতা কইতাম? তুই তো দেখ রে, চাচার সম্পত্তির অভাব নাই। চাচা যদি মরি যায়, তো কুনু সুরত অগুনতে অগুন তালা ইয়া খাইতা। অলা কুনু সুরত দস্তখত কিতা দেওয়ানি হিকাইলাও রে বা। ইতায় দস্তখত চিনো, অত আবার আড়ুয়া নায়। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আচ্ছা, চাচারেও পাইলিছি, স্যাররেও পাইলিছি। আমার বা চাচা, অউ ভুল অইগেছে, অউ তারার লগে, তারা তো আমার ছোট ভাইয়াইন, তারার লগে ঢং ঢাং করতাম, বুঝছো নি? আমারে বা ইতা মাফ করি দেও, বুঝছো নি? আর ইতা করতাম না। ও আচ্ছা, আচ্ছা। জীবন আসলে আগতেই ভালা অইগেছে, শয়তানি ময়তানি সব বাদ দিলাইছি। আর অখানে মাফ যখন চাইলা, তারে মাফ করি দিলাও। হে আসলে ঢং ঢাং করছে হুরু ভাই হিসাবে, আপনে গুছাও করিলিছইন। বুঝছইন নি? আমরাও বহুততা কইছি, আমরা ইতা মনো করছি না কুনতা। আচ্ছা বেটা, যা, তোর যে ভুল তুই স্বীকার আইছস আর ভুল বুঝতে পারছস, অখানো লাখ লাখ শুকরিয়া। আর ইতার লগে ঢং করিস না। আর তুই বেটা বেকার থাকস কেনে? বেকার থাকলে তুই আরো নষ্ট অইবো। ওগুলো একটা কাম কাজ লাগাইয়া দে চাচা। আচ্ছা যা, চাচার লাগাল পাইস, বিকালে চাচার বাড়িতে হওয়া যাইস গিয়া। আচ্ছা চাচা, যাই গিয়া, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ইগু ফুয়াটা আগে বাদ আছে, অখন বাক্কা ভালা অইগেছে, বুঝছো না? আর আপনে আপনার এগুলো চিন্তা করবা না, এগুনতে নাম দস্তখত ইতা হদাও কম বেশ পারইন, বুঝছো না নি? একটু কান্দা কান্দা রাখবা, আর ইতা দেখাই দেখাই দিবা, কাম কাজ সবতাও পারবো। আর ইগু যখন মাফ চাইলিছে, আপনে মাফ করি দেউক্কা, পারলে একটা কাম কাজ দেইন, দেইন তারে, বুঝছো না? 2 টেকা রুজি করবো, তখন বেকার থাকতো না, বুঝছো না? আচ্ছা রে বাবা, মাস্টার সাব, তুমিও যথাসাধ্য চেষ্টা করিও, আমার ফুয়াইনগুনতর বায় খেয়াল রাখিও, আচ্ছা, বুঝছো না? খেয়াল রাখমু, চলো চা এক কাপ খাইয়া আই গিয়া। আও।